ꯆꯦꯟꯖ ꯇꯧ ꯇꯥꯔꯦ ꯁꯨꯃꯥꯏꯅ ꯇꯧꯔꯒ ꯆꯠꯂꯒ ꯑꯩꯈꯣꯏ ꯃꯄꯥꯟꯗ ꯏꯔꯣꯏꯕ ꯆꯠꯀꯦꯅ ꯈꯜꯂꯝꯕꯅꯤ ꯄ꯭ꯂꯥꯟꯁꯦ ꯆꯦꯟꯖ ꯇꯧ ꯇꯥꯔꯦ ꯁꯣꯞꯄꯤꯡ ꯑꯣꯏꯅ ꯆꯠꯂꯅꯤ ꯅꯨꯡꯗꯥꯡ ꯆꯥꯛ ꯊꯣꯡꯅꯕ ꯌꯦꯡꯉꯅꯤ ꯑꯗꯨꯒ ꯑꯩꯈꯣꯏ ꯃꯄꯥꯟꯗ ꯏꯔꯣꯏꯕ ꯆꯠꯂꯅꯤ ꯑꯗꯨꯒ ꯑꯩꯈꯣꯏ ꯃꯄꯥꯟꯗ ꯏꯔꯣꯏꯕ ꯆꯠꯂꯒ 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 ꯑꯩꯈ
ลำบีจะพัจจัยนี่ชุมมาติกมาหาปะเนี่ยลำบีกี่เลยดิบวิวจะสิเนี่ยโซ่คุยเสียงปวดอะไรบ้างหลับปะเนี่ยอ่ะดูการมันลงแต่ลำบีอาจจะจะน้ำเดรฟจากถงไปเลยแล้วก็จากจากเงี้ยเตาเรียคุยกี่จากเงี้ยช่างเยอะสิเนี่ยเลยเจ้คุยมันอีปูได้ปูรับฟังอะไรก็เตาเราก็กูบีชิงจูเตาเร่อันเดอร์กี้สิเนี่ยมัตต์นทงปะเนี่ยแอนด์เดนสิเดนจากเลยเร่ คุยกี่เดลีเด็กกี่หลักไปเฮโร่สิก็ตัวเราก็เสียท่าอะไรเงี้ยนะตัวผมเนี่ยโดเลมิเช็คเดงเกิลฮาวิสิตฮาวิสเดงเกิลบรูเอ็งเกิลที่อาร์บูเอ็งเกิลวิวในมีเงี้ยอ่ะแล้วดูดีจ้าทุกเนี่ยมาตัวกี่แก่คุยเสร็จมาตั้งไว้ในถุงเงี้ยไอ้ชิมไปเลยก่อน ไอ้ชิมกับมันก็ตัวซิงซูซี่เอาก็ดูไปอ่ะมาเลยอ่ะตัวประเด็นเนี่ยซิงซูก็ไม่ใช่ซาดับกุยกับอะไรนี่ก็เอาใช่เอาใช่เอาเข้าละเกินน้ำตัวเลยไอ้เกินน้ำก็ตัวเกินน้ำพิมพ์เท่าไงหนูพิมพ์เท่าแต่ไอ้ไอ้เกินน้ำนี่โค้งมาถูกชั่งไม่ได้ เอ็กต้าไฮเนี่ยทางการแล้วก็มันยังไม่ฮีครับกลางวันเลยไม่ฮีกลางวันเราเนี่ยมาต้นเดือนมาต้นตัวแต่ซิงซูก็เนี่ยกลัวเดินมาแต่ละทำเลยว่าจีบสัตว์อะไรเดี๋ยวจีบที่ซิงซูจะได้ยำนะปลาไม่ใช่หัวจิ๊กเซจ่าแต่ไม่คุยแต่วันนี้นะก่อนเตาเล็กก็คุ้นน้อยเตาเล็กไม่จริงจานนี่นะ I prefer kubak. But you come to see now the indre go. Hey, now, now. You know how we do. All these are, you know, memories. Can you? Little button. I'm alone, I'm alright.
Always feel like I could break now, but I never let it take me to that place now. I won't ever let my thoughts get away now. I got better things to do, picking fate now. I just wanna be the best, call me great now. I don't know if I'm okay or insane now. I remember better days on the playground, hoping I can find my way to even when I'm feeling down. I fight, even when I don't know. How's the day to give it there? I'ma pick a side, I'ma take pride. I will decide my fate. Mani pula, mani cep. Couple wah yang banyak sekali ya. Mui dah kalah bumbu tu nombor. Banyak sampai dia mui sak kawet iya ni ya. Adol tu. Pagi mani pula duduk tau je. Ni apa lam tu nak? Lakasan lu ampun tiba. Aduh, yuk tahu tahu tu na, tengang lagi tu. Aku pasin paman paner dia, ngan na jumpa lagi kaya yang pasang na cabai sih ngudo parakan di kiri rumah ini. Terus creating memory ni dah. Creating memory sih kena di ni tu. Creating memory it's good, but you know, aje couple jing jing tu aje kang dia dah. Mau itu juga baik. Kita baik wang ke? Atau itu aja. YouTube ni hing bagi show sama orang ni tu dia apa entah macam. Sao bu sao dari tu tung nara tu dia. Aku tu tung nara. Cak cak wang yang ya. Asy, siapa yang ikut? Siapa yang ikut? Aina, class, six lah, sampai nak kari kita. Untuk sampai nak hujan nampu kita. Best friends, I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me if I yelled. It's so cold outside. I'm alone. I'm alright. It's so cold. Itu blog aja. Kan nostalgic si memory je. Aje. Apa yang si video si mukbang aje kok. Because you know setting a memory. So here ni matung ni. Like after 2 years tu matung ni apa? Koi pula sakai ni. After 2 years. And even I prefer to okay, but I mean, after that video upload to okay, I don't prefer. Before 2 years, the thing that I'm doing on my hair, tell me. Public talk, photo capture, so it's guy only now. And of course, back after the photo. Honestly, like I'm extrovert or I'm introvert or I'm Me, mama, I'm the top of the world. I'm there. I'm there. Do not like this. My am the guy. How you like me now? Aduh, buk kerita ini benar kang dek. Kang taraf meh. Ah, taraf meh wah. Ha, macam mana tang tang taraf dah meh. Ah, macam mana tang taraf dah meh ika. Sudah naik ni ko. Ah, kuah mai. Ah, taraf ko yang tengah ni ko. Tang berpan lagi. Konsert kaya nama ni punya, tu mesti tahu lagi saya dah. Cepat tu. Icha di lagi tu yang tapi yang punya. Pakar ni tarik pot. Aiy, tapi tahu ni. Tapi time pan. Tapi time pan dah ni. Jangan tarik pada dia. Boy orang dia dah hidup lama pada. Lucu ya, boy. Pakar pun jijik loh, nama tu. Boy pun means like not boy, bah. Mina, aku itu je tahu ni ni, bah. Idea like Dubai tu lagi aga. Koi ba, tabak tau, tapi tau ni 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 mina muka. Aku ini muka. Aku ini. Angang orang ini pun cici. Ima ada macam mana, garim sah tau, dan aku ini dan aku tanah dress adaan bersih tanah tau, aku ini pangkat hidup ramai. Hidup orang ini cuma sebab aku ini dream ni aku ini. Wadiwan, wadiwan, hala aku ini ni aku ini. Enak. But all these are our, you know. Journey, this is called a journey of life. Wajib nungai, apa nanti? Wajib nungai, apa nanti? Wajib siapa nungai, apa nanti? Wajib siapa? But still.
คือต้องชอบพอใบมึงเลยบอใจมึงแบบว่านี่กันเนาะวันนั้นเนี่ยนะไปที่ลูกป้าอีบ้านเนี่ยคือเอาไปมึงตะกี้เนี่ยก่อนเอาเลยเนี่ยคุณจีจะหัวหน้าประกันตามเนี่ยไอ้ลายเลยไอ้ชีเต่าเดียงเนี่ยอะตุ้งตั้งงานอะไรที่อวยเลยคุณจีเอ็มอวยเลยอะตุ้งแม่เอามาทำเนี่ยประจำกระดมเนี่ยคุณจีอะจีอะตุ้งบดีเดียวไลเออร์ขั้นลุ่มเลยว่ะไลเออร์เนี่ยมีเงินไม่โฉดเท่ากันเอ้ยคนยอดดูไปแล้วดีนะซีซีคนซีเอาอย่างนี้เดียวเลยบอกทำเนี่ยไลเออร์ไปจีจีชาโน่คนนั้นก็ได้ยินนะคนนั้นก็ได้เนี่ยคนนั้นไปยาวตัวมีแต่ไอ้ไล่เลยไอ้ไล่เลยให้เลยอยู่ตรงนี้อะไรคนรู้คนนั้นที่ไล่เนี่ยได้ก็มาดูมาตั้งเงินเดียวชาติชาติเป็นยันยันท่านจะมุ่งมาทำนี้ดีกว่าตลาดนามาซาลาใกล้ๆจะยันท่านจะมาพุ่งทางซาลาอ่ะว่าหนูอะไรด่าว่าไปจ่ายเว้ยว่าอะไรด่าหนูชีแล้วมันเมื่อยเองเลยดิฮะตรงนั้นเลยเองวันเดียวบล็อกกันเลยไงหน่อยคุณพมินกับมินไม่ว่าดีเลยมาตัวนั้นมีฉันได้หลักปัญญาอาศัยเลยไอ้คนที่กำปั้นกับตัวคนที่ไอ้ที่กำปีกอีวันนี้มาชีวิตวิดีโอที่ดินไว้ๆแต่มาครั้งเดียวก่อน next วิดีโอได้ดี 100% guarantee quality วิดีโอหลานนี่เท่าไหร่กี่ตะเลยเนี่ยมันก็กระเด็นเนี่ยฉันนี่แม่ตีดีกว่าแบบทนได้เลยมาไม่นานจนมีบุญนั่งเลยไม่เยอะเลยไอ้ยังใช่ไอ้แผนเนี่ยเชียงไปยี่ปัวเชียงซานิงยังลากินเนี่ยมาดูเลยคนนี้ก็มีอยู่ในมมงอยู่ในจานนี้เลยเฟรชออยู่ในจานเนี่ยคือเนี่ยแม่นะพอตังค์ได้ expenditure expenditure จะ it depends ใช่ไหมทำไมชิ้นนี้ทำไมเลยให้บริษัทชิ้นนี้ที่ต้องไฮไฟมันเห็นหัวที่ลอยนี่ไปใช่ไหมครับใช่แล้วตัวลบชิ้นนี้นะก็ทำแบบวิปลาสิ่งแบบพวกเราใจนะคนละปุ่นเต็มตัวลบใช่นุ่งสีบันงีเจ็บฟังเจ๊กี้อัสอยู่กับตับไปทักเชิญนี่ชาชาเราไปอามันเสร็จเลยนะมายามิดาอะดูกู this kind of vlog will be เฮียน้ำมันเลยจะใครยองนี่เฮียน้ำมันเลยมันต้องใช้ได้ยังไงเชียร์ตัวชิ้นนะเชียร์ตัวชิ้นนะอยู่เงาเลยอยู่ที่เอาไปอามันเลยวะ I'm very sorry see heavy heavy ตัวเองนะสิครับขนาดไรกันนะ you know ชิดาไม่ก็เรื่องนี้ only ชาลากะไอ้กะชาลาจะเทสก็เลยปาดในอังกฤษเดียวแต่ไม่ได้ก็อยู่ฮินดีมันเทียดีนะเขาอุดเรียยาดเรียวะไฮดียุ่งตัววันที่ชนะบ้าไม่ต้องเต้นเนี่ยวะโปรเซียอะตุ้นเนี่ยแค่นิ่งไม่ว่าเดี๋ยวนั่งมันยิ่งฟูฟูกันเสร็จแล้วก็รวยละไม่เจอไม่อยู่ง้อเปิดไปอ่ะชีเทคนิคมันเต็มชีเอ็กซ์อินดิชลักแค่ตัวเองอ่ะชีครับตัวชีตัวเองมันชอบสั่งกูนี่แหละมันร้องพันดาวเนี่ยเอาเลยกูนี่ถังกระถังกระตันแมวมาเด้เก่งคนผู้ดีพันดาวเลยอ่ะตัวโอ้ยซาดิงมันมางงมนะนะตาเชล่ามาบ้างที่จะเนี่ยวิจิวเลยยาวขึ้นตาเด้อไปไอ้จะกายอะไรดูเต่าเดียววิดีโอดันตัวเด็กไอ้นักเกียร์ตอนนั้นอะดูเต่าเดียวทั้งละทุกคิลเลอร์นั่งโม่บอกนั่งเกียร์ที่มันจะเป็นมาใครดูไปยูวินเตอร์ไว้ก่อนเลยออกตัวมาดีอีกงานเดียวจริงหรอออกตัวมา maybe after first week อีกงานดูไปเยอะก็ดีดีกว่าเขาอีกอย่างหนึ่งว่าอยู่สเปนมาส์บอยว่าไอ้บุชคาลิฟาก็มีเลยตัวช่วยมาชูเลยทุกทุกเกมลังเลยมามาอะไรอะไรยุ่งไม่ยอมยุ่งมาชูทุกวันเลยเจ็บมาชูสิตัวนี้จะไปแท็กตัวมันแล้วไม่ได้จอยไปที่พี่ยังมาแล้วผมพังใครไม่ใช่ไหมใครเนี่ย
能来过。阿叔弟，没有，咋咋不出来嘅？过年苹果那个豆干啥的，你老快来点。阿叔弟呢？甩倒是，来下一点。累的得得。没有，比较就是没当意思，我现在不倒了干。阿叔弟，咋咋不出来去了？ลูกค้าที่นำบุญไว้กวนลิแต่จ้าไม่ใช่ลูกค้าหลักตัวนะใกล้หลักตัวเนาะจ้ากวนลิเพิ่งลงน้ำตกแก้ตัวตัวกัน next video ดะ medical garden เกี่ยพัฒนาชีวิตชั้นมาทำตัวอันนี้อันนี้อยู่ที่ว่าแม่ stay safe แม่ยังมีนะเชื่อไงมีนะเชื่อมาสิกิจการเดียวเชื่อแม่